안녕하세요. 12월 8일 화요일 인바뉴스 시작하겠습니다. 저는 인바뉴스 아나운서 삐약입니다. 절대로 인바 때문에 일이 일비하지 않는 저희들. 어떤 분들 보시면 왜 이렇게 인트론 바이오에는 찬티가 많으시냐고 하시는 분들 계신데요. 인트론 바이오 투자하다 보면 저도 어떨 때는 안티하고 싶거든요. 그런데 찬찬히 살펴보면 회사가 너무 좋은 거예요. 진짜 주가가 안 올라서 뭔가 잡아 끌어내리고 싶지만 회사가 계속 뭔가를 만들어내고 있는 거예요. 그래서 지금 저희 인바에 묶여있는 거 아니고 인바에 투자하고 있는 거잖아요. 오늘 시장 보시겠습니다. 코스피, 코스닥 시장 모두 크게 하락했습니다. 외인과 기관이 양시장 모두 팔고 개인이 매수하는 모습을 보였습니다. 어제도 말씀드렸다시피 코스닥 시장이 지금 너무 오랫동안 상승했습니다. 그래서 상승에 대한 부담감을 가지고 있고 여러 대형주들이 하락하면서 시장도 다 같이 가라앉는 모습을 보였습니다. 그래서 무려 2.16%나 하락했네요. 어제 화려한 스포트라이트를 받으며 16,700원에 1,800원 오른 주가에 마감한 인트론 바이오는 오늘 아쉽게도 600원 하락한 16,100원에 마감했습니다. 솔직히 오늘 17층을 가는 것이 아닌가 하는 기대감도 조금은 있었는데요. 9시 장 시작한 모습 보시겠습니다. 이렇게 16,800원에서 시작해서 매수세와 함께 상승하는 모습을 보였습니다. 그런데 이것이 16,950원을 뚫지 못하고 17층을 밟지 못하고 다시 하락하는 모습을 보였습니다. 그래도 오늘 시작한 것에 비해서 많이 떨어지긴 했지만 16,000원을 지켜주는 모습을 보였다는 것에서 조금 그래도 의미가 있다고 할 수 있겠습니다. 물론 오늘 한 번만이 아니라 이번 주 동안에 계속 16,000원을 지지하는지는 같이 확인해 봐야 될 것 같습니다. 수급은 외인과 기관들이 조금씩 팔고 개인이 다시 들어오는 모습이었고요. 거래량은 126만 주. 어제 이어서 거래량 계속 유지해주고 있는 모습이고요. 아직까지 대량 거래는 아니지만요. 외인 비중은 어제 8.37에서 지금 8.3% 정도입니다. 지금 일봉도 모든 이평선을 뚫고 올라갔고요. 주봉도 200에서만은 남겨놓고 있는 상태입니다. 개인적으로는 6월에 있었던 패턴과 지금 비슷하게 가고 있다고 생각하고요. 항원 키트 때문에 오른 것은 아니지 않을까라고 생각하고 있습니다. 조류 독감이거나 아니면 우리가 아직 알지 못하는 다른 것이 있는 것이 아닐까. 오늘 거래원에서는 미래에셋과 하나금융투자가 또 눈에 띄는데요. 미래에셋은 어제 아주 많이 팔았고 오늘 다시 순매수하는 모습, 그리고 계속 말씀드려왔던 하나금융투자 연속 12거래일 동안에 약 35만 주 정도를 매수했습니다. 그리고 아직 뚜렷하게 매도하고 있는 모습 보이지 않고 있고요. 개인적으로는 이번에 쏘아올린 공이 전고점을 돌파할 수 있을 만한 그런 힘을 가지고 쏘아올리지 않았나 싶은데요. 최근 조금씩 터지기 시작한 거래량과 함께 남은 한 주 인트론 바이오가 어떻게 진행되는지 지켜보도록 하겠습니다. 아무래도 기대 심리가 더 커지다 보니까 오늘 장 더 피로감을 느끼는 분들도 많으실 텐데요. 오늘 하루도 수고 많으셨습니다. 내일 다시 뵙겠습니다. 감사합니다.